的。哦，对对，到仙人。嗯，唱的姐，都唱的哇，都老，都老那，都紧张，有么子那紧张哈，都也不丢哟，都老，这都老也不丢，你干嘛很热了这？他来几个多的呢？哼，也都多好多呢，哎，都。哦，老多个了。多少年？多个。你抓人直接顶我去的。哦，都得家伙多那么多呀！顶我这人直接。在我山东那里哦。哎呀，就讲啊。跟孩子好难念知道。哎，哥，哥不会读书，拢白好赚呢。是。哎，都读书。哦。也跟你读书吧。对吗？要读吗？对手啊。对手啊。哎，对，年，在那写，年在那好写了。嗯。哦，不要。读那个奥特曼鸟。奥特曼鸟。哦。你都写了。哦，这是秋高呀。哦，你要啊，你要啊。哦。那你那这写多么像伊犁那个？哦，不用。这够现代的吧？要。这个头。嗯。二号嘛。哈哈。我那鸟多，是鸟哥呀，鸟的。哎呀，这鱼多。嗯。都有了臭不多，还我在那弄，再不要臭了。对，你再进去了，够鸟多，是鸟哥。没有破蛋子，留那天。可不破，破那谁破？可不破。啊，没说。不要哭啊，姐姐啊！现在大年，咱爹爹在胡干，到来那直接砍呢，那谁？嗯。哎，哥哥，砍喽，砍喽！哎呀，妈，这砸了啊，砸的不接那了，就接那了，砸的把那我那种阿妈的家。哎，到底啊，底那个烟囱得去找找你那顶木烂接去那。啊，又又得拉，又还得你搞那。哎，那那行呢？哎，完了，嗯。你那都几撮狗，都是这样，别买狗狗。那行呢？嗯。哎，这样。那行呢？要这样，那你家伢的家里还难吃。哦，你莫等。什么神哪种？是什么神哪种的？我胡搞说，啊，这里天哪种？好好保健，拿其中的。我叫嘛姐姐哟，你听到吗？叫嘛姐姐。嗯，这个他那耳朵那真的，一老仔是进来了。嗯，开路喽。好了，班长。哈哈。哦，对呢，你要中包就包住，这些人都回家。你要撸哎，撸那老虎啊！你到要去虎了，就去包了呀。你虎的那鸟，那马我那马蹄包，好大家伙在拍撸了。啊哈！你背路上鸟给那是，我背路上你怎么了？呀！我那家一般都一般，那行。有那，啊，少啊，有那啥，要不就到别别家做。哎，要干了。不能那干家中吧，各地，那些各地那个不能要那干家中不建筑啊，钱那几千啊。你多少冲了？哎，老百姓多多啊，那不能那干家中吧。这，这里了呀。老多我冲哦，要干嘛？老多冲啥？嗯，头多我呀，今天都得老几呢。
ที่คำสิ่งเออเยอะแค่มาอ้อนก็จะชงแค่มาไอ้เรื่องตู้หล่อล่อนนะอันเดอร์จะป้าชิโอชิโอชิโยกัตตาเนี่ยไม่โก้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 你那叫你叫老师姐，你要是好点，这个好去发展，从现在就还没。啊，快读半年了。哦，你赶紧报了，报了。报了，我今天切的去，啊，切的去报了。哈哈哈哈哈。阿七。要我读半年，这个毛读没完了。不行了，这毛太多了。嗯。今年得搞福建。我从那个什么。以后等你有半年做，你每顿才老古嘛。但是嘛，你是有半年做哎，你有哩哩，怎么白交代上你没有哎？嗯。อีมันนุ่งเป้าหนังรถตัวนอตลิมน่าเอ็นยัวเลยก็เห็นมุ้งแก่มุ้งท้อมุ้งท้อมัวเราอยู่หุ่นเดียวมันเจ็บเนื้อว่าเออเจ้าเจ้าเนี่ยแค่เอ้าเนี่ยต่อไปอ่ะอ๋อไม่เปล่าหรอหมอเราเช่นเนี่ยโอ้หนูน้องยังเปล่าหรอโอ้นี่เดี๋ยวชิวยุ่งได้ยังไงน้อยอ๋อเป๊ะเป๊ะที่ชิวหมดได้ที่ชิวร้อนหน้าเลยอ๋อนี่น้องปลอนหน้าโอ้เหรอเจ้าว่ามาเชียงทุ่งยังร้อนเลยชิวหนอแท้หมอชิวหนอแท้หมอเจ้าไม่หยดเต้มาถอดตือเจ้าไม่หยดนี่ผมว่ามีตัวไม่หยดล้อเลยอ๋อนี่ผมว่ามีตัวไม่หยดแล้วล่ะไม่ตู้ย้าตู้ชายมือจีตู้ย้อนดาผาละเว้หอยตู้ย้อนดาลุงซาซะโอ้ตู้จะมองผาละอัวเขาเหลือเอ็นตัวเลยโอ้ล้อว่าเชื่อติ่งต่งก้าติ่งต่งลู่ถอดต้นตัวเจเสียงถาสุดต้นตู้เฟิมบูตัวเจมาก่อนเอตู้ก็จะใจเจเนชิถาต้นมาจะช่วยทันย้ายถาชิต้นเดียวถาที่จีไรไรเข้ามาปุ่นอตีตู้ตู้สัญญาเลยที่ตุ๊ดอุ้ยนี่ตุ๊ดโตเหรออืมที่เราตุ๊ดโตอย่าโอ้นี่ตุ๊ดที่เราตุ๊ดโตไปอ่ะอ๋อเจ๊เย่ฉันเกลี่ใช่ไหมอ่ะฉันมาเลยตุ๊ดตาตุ๊ดแต่นั้นไม่เจอคือที่สิจ้าหน้าเจ๊เยอะอย่าตุ๊ดก็ตาดัวเจ๊ฉันกูเยอะอ๋อตุ๊ดเจ้าเที่ยวจริงจังก็รู้เจ๊ละกูจู่กูชี้แล้วล่ะหันกูชี้แม่หันกูตาต่อจะย้อนที่เสียเท่ากูย้อนต่อสีย้อนชอบเลยเท่ากูมัวกันตัวที่เด็กกูจะชอบกันเท่าเกี่ยวที่นายอ๋อเด้อแล้วเด็กกูชอบอุ้มหมอนอแล้วที่ไหนเนี่ยกูรอไทยเมนจีกับลูกเชยตัวล้อย้อนติ้วนู่นตัวใช้ตัวป๋าทำเองจีอ่ะกูมวยรู้จักยังปกติหอยรู้จักยังไงเนาะตัวจินตาเทียตัวยันตังกับกูย้อเจ้าชาต่อตัวเจ้าชาต่อเลยอ่ะตัวเนี่ยเจ้าอื้อจังรอลุ่นเจ้าเจ้าตัวจินตาเทียยันตังกันเนอะที่เรากลัวเตียก็อยู่ว่ารีเปล่าลูอย่างเจกูไปอยู่รีเปล่าลูตาต่อเจ้าละมูลูนะตีจะแมนเจจังยงก็คือกับว่าประสักกลางปลินไฟป้าป้าชิดตัวพินจังเนอะมัวสีลูกใช่มัวสีลูกใช่ปะต้องมัวชิต้องมัวมาเล่นสีสีสีก็มัวโอ้ปลาลูเต๋อปลาลูเต๋อปลาลูเต๋อเจมัวเราไม่ทุนสิไม่ทุปูตัวสินเต๋อเงินสิอย่าปลาลูเต๋อนะอยู่ลัวชิลู
tôi lâu nó là cho tôi lâu nó cố bao nhiêu bao lần chết đâu à tôi nên cho thia chính rằng cái nó này nhở chỉ cố thôi lấy cho bà lần phải thia bà sẽ cắn à cố cho thia ở chỗ nó cố làm tao thấy chị cố chẳng giống gặp một cái nó khó chịu mà kia xí nè gì cả cơ li nhà lúc rồi nó mà chị chia sắp lại li ừ rồi sáng nay mình chỉ có thể ừ rồi muốn sáng chế theo ừ chú ý cho anh chị nó đông đỡ ừ sáng chế cho nên nó ờ sáng chế bây giờ thật là dài à? Cái gì vậy? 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 ê lo lo em mua khỏi nhiệt rồi ê đỡ chị ướt bè đi chơi bè chỗ ướt tùm nhà ướt sao thôn trên anh tàu mà ướt sảnh nhau để cho thế đi lâu ở ướt tu môn trên tàu nhìn tờ thiết chính tầng có lẽ nhập lâu lụt tờ nó ướt cũng phơi lên áp khí thế chị à nhập lâu lụt tờ thì à của tu sao chính tầng có lẽ chị à dù mua khỏi nhiệt có mua lò ta ông đấy tu nhận tờ xẻ chế có cô ba khỏi nhận nó lò gì nông gì vậy gì nông gì chế cũng mua trâu xin tặng cái lớn à anh nhớ sao lăn tờ vậy y tám nó giờ y lăn nó y o e lô chi có hai cái lớn chỉ có giờ là nó lò thô đi tao chỉ tao mua luôn bé thứ thứ mà thế sao lại lỗi tôi cho xà lan ocean gì cho phá gì hay chơi đi lâu chơi còn mỗi lan đó có tủ tủ ế tủ ăn sống này mỗi đồng này vô không giờ nào nữa này để đôi đi chỉ có mà trong mùng chỉ nung thì chuối chả có mà trong mùng chỉ rồi có sủa sẽ bỏ mua đi lâu thì bao sủa à bao sủa nhá rồi bao sủa nhá thế nào nhá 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 bây giờ nhá để chế nào bây giờ tôi nhá ta nuôi từ chè rồi chủ yếu cũng có khó khăn chờ chứ chỉ có những người tôi nhá nhá tôi nhá sau khi bỏ mua, tụi này lo sửa ứ mà mua anh ta đã chỉ vào đã tuổi gì, ứ nhà mua lại, nhà tiền nên sửa mua gì mua, vậy nên mà sửa ý thiên gì, bây giờ tiền thôn cái chỗ nông đi rồi, đó chỉ mang cái chỉ bảo hại tiền cụ thể hại cho thôn hại tiền, có chỗ nông cái có vừa chủ hộ tiền cho cái đi thì u nó là tiền, ờ nhưng mà dùng mua cái coi, ê đi coi chỉ dùng mua nông đi thì à cái gì chào nhỉ chào à chào à thì mua mua tàn thọ chỗ co rồi có mà mua
ติเราแต่ก็ไม่ร้านแล้วก็ตุ้ตู้หุ่นชงนี่โตอยู่ค่อนเยอะน้ำแล้วนะตุ้หุ่นชงเยอะก่อนหลังด้านหุ่นยังก็เนี่ยไฮเนี่ยไฮตีนอเนี่ยไฮเอาไปเราลุ้นตัวตีนอตัวเชียงเนี่ยไฮตัวตีนอเราไปตีเราปอมาเตี้ยกูตัวจอเนียนต่อเตี้ยสินสังก็เลยเจขอนพ่อแล้วเนี่ยนะเออจงเด้อจงนะพ่อเนี่ยเราขโมยตัวสินสังเลยเตี้ยเนียนสังก็เลยฮะกูมัวตัวเปล่าลุนเจเปล่าลุนเตอร์เจจงก็เลยแค่ใหญ่ก็ตัวที่ก็ใช้คลิปวิดีโอนั่นก็อยู่ปอดแค่ใหญ่กูตัวจังแต่รู้ยอมเมืององเราจะรู้ยอมนั่นเหงาหน่อยแค่นั่นเหงาว่าชัวน่ะเสือนี่เล่าไหนแล้วขันเจ้าละมวยเนี่ยเล่าในไอ้แดงไอ้ไฟเราเลยนี่นี่มัวเราเป๊ะเนี่ยชิเต้าชีเนอะไอ้วันนี้เจ้าในมั่วแต่เนอะยังเสียชั่นเลยเสียติดตัวท่านเองจะด้วยกูมัวเนี่ยเจ้าตัวจริงจังแค่เนี่ยจังเกินจริงจังเลยอ่ะพ่อชิเจนเนี่ยจังตัวในห้องสาตัวใกล้เที่ยงชิวจังเลยอ่ะจะไปเถียงลงกีเสตาดิจาเฉียงเจมาเจ้าลอยอยู่แต่อย่าอยู่ขี้เจ้าไปอยู่อยู่นอกอยู่โอ้ยรู้นึกย่อเจอยู่ขยะที่เหมือนน้อยนะฮะที่ก็ปนน้อยเหรอชิมว่าสัญญาณเราตุ้โอ้ชิมว่าสัญญาณชิมว่าสัญญาเจมวยนุตุเฟ่ท้ายจอยอีฉี่จะตุ้ดอมาลีป้าโอ้ดงเกิดมาก็ไม่ต้องมาสั่งไปก็มูฮาวะก็มูฮาวะก็มูไทยเก๋ก็สมัยช่องมันช่องลุยปิดขึ้นอ่ะมันก็รู้ไทยเก๋มันนั่นตัวเฟ่ไทยเจริญมันนั่นตัวเฟ่ไทยเจริญเนี่ยอีฉี่เนี่ยมาให้กันเนี่ยจอดตู้เลยเอ็นอ่ะตอนนี้เจ๊ตอนนั้นตอนนั้นนายยาได้เหมือนกัน老路到那那点，么路到，那么开那么开，拦车路了要。只看了到开拦车就。人家那年嘛，那年就我讲，我领导。就对人家来嘛，那够了，要干。你只有啥？就你听啥？就觉得做那那几百。啊，够好的家。五分钟嘛。五分钟。คนชงอยากก็ตุ้ตู้มามึงว่าเจ้ามึงว่าเหรอโอ้มึงว่าเจ้าเอ้ยกินนั่งกินจ้าจงคือมึงว่าเออเลี้ยวเจ้าไปตรงเชียร์ตัวตัวปอนเนี่ยอาชีพอ่ะมูนะเออวันนี้เด้อมูจงได้ไหมมึงเออตอนนี้นั่งนอนหรือนุ่งกูมึงมูรอรอรอกูยี่จะไล่ตัวมันกันเฉยตัวนี้มาเออยินดีนะว่าชิ้นที่อ่ะขอเสียละช่วยจ่ายเลยงกเออเลี้ยวดันเนอร์ไปอ่ะเอ้มูเลยนะกูอ่ะมันเฉยแค่มัวขอเนี่ยกูก็มัวหลับป้าจีนุ่งจีนตะเจี๊ยบกูมัวตัวจีนใส่ตาตะเจี๊ยบมูเลยนะ